अस्सलामुअलैकुम आदाब। T92 एक्सप्रेस न्यूज़ में आपका खैर मकदम है। आइए देखते हैं आज की ताज़ा खबर। ఆదిలాబాద్ జిల్లాలో ఈరోజు దాదాపు రాష్ట్ర వ్యాప్తంగా కూడా వర్షాలు లేకపోవడంతో రైతులు ఆందోళన చెందుతున్నారు. ఖరీఫ్ సీజన్ మొదలై నెల రోజులు గడిచిపోయినా వర్షాలు లేకపోవడంతో రైతులందరూ ఇప్పటికే ఎకరానికి 4 నుంచి 5,000 రూపాయలు పెట్టుబడి విత్తనాలు కొనుక్కొని దాన్ని విత్తడంతో ఈరోజు రైతులకు దాదాపు 4 నుంచి 5,000 ఖర్చయింది. అయితే వర్షాలు సకాలంలో పడకపోవడం వల్ల రైతులందరూ వర్షాల కోసం ఎదురు చూస్తున్నారు. ఇలాంటి విపత్కర పరిస్థితులు, ప్రతికూల పరిస్థితుల్లో రైతులను ఆదుకోవడానికి తెలంగాణ రాష్ట్రంలో ఫసల్ బీమా యోజన పథకం అందుబాటులో లేకపోవడంతో రైతులు ఆర్థికంగా నష్టపోయే అవకాశం ఉంది. కేంద్రం యొక్క ఈ పథకం 2016లో మరి తెలంగాణ రాష్ట్రంలో కూడా 2-3 సంవత్సరాలు అమలు చేసి ఆ తర్వాత కేంద్రం యొక్క ఈ పథకం నుంచి రాష్ట్రం తొలగిపోవడం వల్ల ఈరోజు రైతులు ప్రకృతి వైపరీత్యాల నుంచి మరి ఆర్థిక రక్షణ లభించే ఈ పథకాన్ని నుంచి తొలగిపోవడం వల్ల రైతులు ఇలా నష్టపోతారు. తెలంగాణ రాష్ట్రంలో చాలా గొప్పగా చెప్తున్నారు, మేము రైతు బంధు ఇచ్చినాం. రైతు బంధు ఇచ్చిన నిజమే, కానీ రైతు బంధు ఇచ్చి రైతులకు ఇవ్వాల్సిన సీడ్ సబ్సిడీ, స్ప్రింక్లర్స్, ఆయిల్ ఇంజన్లు ఇలాంటి అనేక పథకాల మీద మీరు సబ్సిడీలు ఎత్తేసిండ్రు. ఆ తర్వాత ఇలా రైతు పంట నష్టపోతే ఇలా మనకు అతివృష్టి అనావృష్టి ఆదిలాబాద్ జిల్లా రైతులందరికీ ఇలా ప్రజలకు కూడా తెలుసు, అధికారులకు, ముఖ్యంగా బీఆర్ఎస్ పార్టీ నాయకులు కూడా రైతు కుటుంబం నుంచి వచ్చినవారు. జోగు రామన్న గారు, ఇలా రైతుల పరిస్థితి మీకు తెలుసు. ఆదిలాబాద్ జిల్లాలో వర్షాధార పంటలు, వర్షం పడితే పండుతుంది, లేకపోతే ఎండుతుంది. మరి ఈ పరిస్థితుల నుంచి రక్షణ కల్పించే ఫసల్ బీమా యోజన పథకాన్ని మరి మీరు ఎందుకు కొనసాగిస్తలేరు? రైతులకు వెంటనే ఈ పథకాన్ని పునరుద్ధరించాలి. కేంద్రము ఈ పథకం యొక్క ఉద్దేశం ఏంటి అంటే విత్తనం మొదలుపెట్టి నుంచి పంట అమ్ముకునే వరకు కూడా రైతు ఎక్కడ నష్టపోయినా ఆ పంట నష్టపరిహారము రైతులకు ఆదుకునే విధంగా ఉండేది. ఈ పథకం నుంచి తొలగిపోయినందువల్ల రైతులు నష్టపోతున్నారు. కాబట్టి ఈ రాష్ట్ర ప్రభుత్వం వెంటనే ఫసల్ బీమా యోజన పథకాన్ని పునరుద్ధరించాలని చెప్పి మేము రైతుల తరఫున డిమాండ్ చేస్తున్నాం. అదే రకంగా ఈరోజు కరెంటు యొక్క కోతల వల్ల కరెంటు మీరు 24 గంటలు నాణ్యమైన కరెంటు ఇస్తామని చెప్పి ప్రకటనలు ఇస్తున్నారు తప్ప నాణ్యమైన కరెంటు రైతులకు రావడం లేదు. ఇలా వర్షం పడక నీళ్ళు ఉన్న నీళ్ళతోనన్నా కానీ కొంత వర్షం విత్తనాలను బతికించుకుందాము, మొక్కలకు కొంచెం నీళ్ళు ఇద్దామంటే కరెంటు సరిగ్గా ఉండలేదు, కరెంటు కోతలను విధిస్తున్నారు. కాబట్టి రైతులను ఆదుకోవడానికి దయచేసి కరెంట్ అధికారులు ఖచ్చితంగా కరెంటును నాణ్యమైన విద్యుత్తును అందించాలని చెప్పి విద్యుత్ అధికారులను కూడా కోరడం జరుగుతుంది. మరి ఈరోజు తెలంగాణ రాష్ట్రం వచ్చిన తర్వాత ప్రతి అసెంబ్లీ నియోజకవర్గానికి 1,00,000 ఎకరాలకు సాగునీరు అందిస్తామని చెప్పారు. ఆదిలాబాద్కు సంబంధించి చెనాకా కోట తెలంగాణ సాధించుకున్నాం, ప్రాజెక్టు సాధించుకున్నాం. 2018కి మీరు ఏం చెప్పిండ్రు? జోగు రామన్న గారు స్వయంగా ఇక్కడ 2018 ఖరీఫ్కి సాగునీరు అందిస్తామన్నారు. ఈరోజు 2023 ఖరీఫ్, ఇప్పటిదాకా కనీసము అక్కడ ల్యాండ్ అక్విజిషన్ పూర్తి కాలేదు. 400 కోట్ల బడ్జెట్తో ప్రారంభమై మరి ఈ పాటికే నీళ్ళు అందించాల్సిన ఈ ప్రాజెక్టు ఎందుకు పెండింగ్ ఉంటున్నాయి? ఇలా ఆదిలాబాద్ ఎమ్మెల్యే జోగు రామన్న గారిని నేను అడుగుతున్నా, 1,00,000 కోట్లు పెట్టి కాళేశ్వరం పూర్తి చేసుకున్నప్పుడు మరి ఒక 1,200 కోట్లు పెట్టి తెలంగాణలోని పెన్గంగా ప్రాజెక్టును ఎందుకు పూర్తి చేయలేకపోతున్నారు? మీరు ఇక్కడ డబ్బులు నిధులు తెలంగాణ ఆదిలాబాద్ ప్రజలు, ఆదిలాబాద్ రైతులు అంటే మీకు ఎందుకు చిన్న చూపు? ఇలా జోగు రామన్న గారు వెంటనే ముఖ్యమంత్రి గారితో కూర్చుంటారా, అక్కడ మాట్లాడి నిధులు కేటాయించి పెన్గంగా ప్రాజెక్టు నిజంగా ఈ పాటికి పూర్తయి ఉంటే ఈ ప్రాంతం అంతా బేలా మండలానికి సంబంధించిన రైతులకు ఇరిగేషన్ వాటర్ సాగునీరు అందేది. ఇలా రైతులు ఎంత టెన్షన్ పడుతున్నారు, వ్యవసాయదారులకు ఎలాంటి లాభం లేదు. కాబట్టి ఈ పెన్గంగా ప్రాజెక్టు నిర్మాణానికి వెంటనే పూర్తి కావాల్సిన నిధులు కేటాయించాలని చెప్పి, అదే రకంగా సాత్నాల ప్రాజెక్టు జైనత్లో ఉన్న ఈ సాత్నా ప్రాజెక్టుకు 25,000 ఎకరాల సాగునీరు అందించే సామర్థ్యం ఉన్న ఈ ప్రాజెక్టులో కూడా నీళ్లుంటే కనీసం ఇలా రైతును ఆదుకునేది. కానీ కాలువల నిర్వహణ లేక దాదాపు 4 కోట్ల రూపాయలు గత సంవత్సరమే లీకేజీలు అరెస్ట్ చేయాలని చెప్పి మేము ఆ రైతుల కోరిక మీదకు కలెక్టర్ని కలిసినప్పుడు 4 కోట్ల రూపాయల కోసం ప్రపోజల్స్ పంపించింది. ఇప్పటిదాకా నిర్వహణ లేదు. లీకేజీలు అరెస్ట్ చేసి రైతులు రేపు కూడా డిమాండ్ చేస్తారు.